ఫ్రెండ్స్, మీరు హాయిగా నిద్రపోవాలంటే గురక సమస్యతో బాధపడుతున్నారా? అయితే మీకోసం మంచి టిప్స్ అయితే తీసుకొచ్చేసాను. టిప్ నెంబర్ 1 వచ్చి అర టేబుల్ స్పూన్ తేనెలో మరొక అర టేబుల్ స్పూన్ ఆలివ్ ఆయిల్ అనేది కలిపి రాత్రిపూట నిద్రపోయే ముందు తాగడం వల్ల మంచి ఫలితం ఉంటుంది. టిప్ నెంబర్ 2, రాత్రిపూట పడుకునే ముందు మరిగే వాటర్లో 4 లేదా 5 చుక్కలు యాంటీకాలిఫ్టిక్ ఆయిల్ అనేది వేసి ఆవిరి పట్టండి. ఇలా తరచూ చేస్తే గురక సమస్య అనేది తగ్గుతుంది. అలాగే టిప్ నెంబర్ 2, ఒక గ్లాసు వేడి వాటర్లో అర టేబుల్ స్పూన్ యాలక్కాయ చూర్ణం కలిపి పడుకునే ముందు గురక సమస్య తగ్గుతుంది. ఇట్లాంటి టిప్స్ కోసం ఇప్పుడే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని వీడియోని అయితే గట్టిగా లైక్ చేసి నాకు సపోర్ట్ చేయండి. మరింత మందికి చేరువవుతుంది. మీకు ఏమన్నా సమస్య ఉన్నా నాకు కామెంట్ సెక్షన్లో కామెంట్ కూడా చేయండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. మరొక వీడియోతో మళ్ళీ కలుద్దాం.